గుర్తింపు కార్డుగా ఆధార్ను స్వీకరించే ముందు అది సరైనదో నకిలీదో ధృవీకరించుకోవాల్సిన అవసరం అన్ని రాష్ట్ర ప్రభుత్వాలు సంస్థలకు భారత విశిష్ట గుర్తింపు ప్రాధికార సంస్థ సూచించింది. తద్వారా ఆధార్ దుర్వినియోగానికి అడ్డుకట్ట వేయొచ్చని పేర్కొంది. ఆధార్ లెటర్, ఈ ఆధార్ పీవీసీ కార్డు, ఎం ఆధార్ వంటి ఏ రూపంలో ఉన్న ఆధార్ను సంబంధిత వ్యక్తుల అంగీకారంతో వెరిఫై చేసుకోవాలని తెలిపింది. అన్ని రకాల ఆధార్లపై క్యూఆర్ కోడ్ అందుబాటులో ఉంటుందని గుర్తు చేసింది. ఆధార్ యాప్ ఆధార్ క్యూఆర్ కోడ్ స్కానర్లను ఉపయోగిస్తూ దాన్ని స్కాన్ చేయడం ద్వారా వెరిఫికేషన్ ప్రక్రియను సులభంగా పూర్తి చేయొచ్చని వెల్లడించింది.